안녕하세요, 여러분. 오늘도 건강한 하루 보내고 계신가요? 요즘 아침 저녁으로 바람이 확 달라졌죠. 어제까지만 해도 괜찮았는데 오늘 아침에 눈 뜨자마자 재채기가 연달아 나오고 콧물이 주르륵 흐르고 눈까지 간질간질해서 당황하신 분들 많으실 거예요. 저도 이맘때만 되면 어김없이 이런 전화를 받아요. 감기인 줄 알았는데 일주일이 지나도 안 낫는다. 약을 먹어도 그때뿐이고 또 재채기가 시작된다 하는 이야기들이요. 그런데 이게 감기가 아니라 알레르기 비염일 가능성이 아주 크다는 거 알고 계셨나요? 오늘은 이 환절기 알레르기 비염을 정말 뿌리 뽑는다는 마음으로 원인부터 생활 속 실천 수칙까지 아주 꼼꼼하게 짚어드리려고 해요. 그냥 지나가는 이야기가 아니라 실제로 효과를 본 분들의 사례와 함께 하나하나 짚어드릴 테니까 끝까지 함께 해주세요. 오늘 이야기 하나만 제대로 실천하셔도 이번 환절기는 확실히 다르게 보내실 수 있을 거예요. 먼저 감기와 알레르기 비염을 헷갈려 하시는 분들이 정말 많아요. 두 가지가 증상이 비슷해서 그래요. 콧물 나고 재채기 나고 코 막히고. 그런데 자세히 보면 분명한 차이가 있습니다. 감기는 보통 열이 나거나 몸살 기운이 있고 목이 아프고 7일에서 열흘 정도 지나면 서서히 좋아져요. 그런데 알레르기 비염은 열이 거의 없어요. 대신 눈이 가렵고 코 안쪽이 간질간질하고 재채기가 한 번에 서너 번씩 연속으로 터지는 게 특징이에요. 그리고 무엇보다 특정 시간대나 특정 장소, 특정 계절에 증상이 심해졌다가 또 사라졌다가 하는 패턴을 보여요. 아침에 이불 정리할 때 유독 심하다거나 창문 열면 바로 재채기가 시작된다거나 가을만 되면 매년 똑같이 고생한다거나 하는 거죠. 이런 패턴이 있으시다면 이건 감기약으로는 절대 낫지 않는 알레르기성 비염이라고 보시면 됩니다. 그러면 왜 하필 환절기에 이렇게 심해지는 걸까요? 여기에는 몇 가지 이유가 겹쳐 있어요. 먼저 일교차예요. 낮과 밤의 기온 차이가 커지면 우리 몸의 자율신경이 계속 긴장했다 풀렸다를 반복하게 되는데 이 과정에서 코 점막의 혈관도 계속 수축과 확장을 반복하게 됩니다. 이게 반복되다 보면 코 점막이 예민해지고 작은 자극에도 과민하게 반응하게 되는 거예요. 그러니까 원래는 별거 아니었을 먼지나 꽃가루, 온도 변화 같은 자극에도 코가 확 반응해 버리는 거죠. 두 번째는 가을철 꽃가루와 곰팡이 포자예요. 봄에는 벚꽃이나 참나무 꽃가루가 문제라면 가을에는 쑥이나 돼지풀 같은 잡초 꽃가루가 기승을 부립니다. 특히 돼지풀 꽃가루는 알레르기를 일으키는 힘이 굉장히 강해서 조금만 노출돼도 증상이 확 나타나는 분들이 많아요. 여기에 낙엽이 떨어지고 습도가 오르내리면서 곰팡이 포자도 같이 늘어나는데 이것도 비염을 악화시키는 대표적인 원인 중 하나입니다. 세 번째는 건조한 공기예요. 환절기에 접어들면서 습도가 뚝 떨어지죠. 콧점막은 원래 촉촉하게 유지가 돼야 외부 자극을 막아내는 방어막 역할을 제대로 하는데 건조해지면 이 방어막이 약해져요. 그러면 먼지 하나, 자극 하나에도 코가 훨씬 예민하게 반응하게 되는 겁니다. 이렇게 세 가지가 한꺼번에 겹치는 시기가 바로 지금 환절기예요. 그러니까 이 시기에 비염 환자분들이 유독 많아지는 게 절대 우연이 아니라는 거죠. 여기서 제가 만났던 한 분 사례를 말씀드릴게요. 60대 초반이신 남자분이셨는데 3년 전부터 매년 9월 말만 되면 재채기와 콧물로 고생하셨대요. 처음에는 감기인 줄 알고 감기약을 드셨는데 전혀 효과가 없으셨고 오히려 코가 더 막히고 머리가 띵한 느낌까지 드셨다고 해요. 나중에 병원에 가서 검사를 받아보니 돼지풀과 진먼지 진드기에 대한 알레르기 반응이 확인됐어요. 이분이 놀랐던 게 뭐냐면 집안 환경만 바꿨는데도 증상이 눈에 띄게 줄어들었다는 거예요. 이불과 베개를 진드기 방지 커버로 바꾸고 침구를 뜨거운 물로 자주 세탁하고 창문 여는 시간대를 바꾼 것만으로도 재채기 횟수가 절반 이하로 줄었다고 하시더라고요. 이 사례가 말해주는 게 뭐냐면 알레르기 비염은 약만 먹는다고 해결되는 게 아니라 생활 습관을 함께 바꿔야 진짜 뿌리를 뽑을 수 있다는 겁니다. 그럼 이제부터 본격적으로 오늘 여러분이 꼭 기억하고 실천하셨으면 하는 생활 수칙들을 하나씩 짚어드릴게요. 첫 번째, 아침 환기 시간을 조절하셔야 해요. 많은 분들이 아침에 일어나자마자 상쾌한 공기를 쐬겠다고 창문을 활짝 여시는데요. 사실 꽃가루 농도는 오전 시간대, 특히 오전 6시부터 10시 사이에 가장 높습니다. 이 시간에 환기를 하면 오히려 꽃가루와 미세먼지를 집 안으로 그대로 들이는 꼴이 돼요. 환기는 되도록 오후 늦은 시간, 해가 진 뒤나 비가 온 직후처럼 공기 중 꽃가루 농도가 낮아진 시간대에 짧게 하시는 게 좋습니다. 창문을 열 때도 완전히 활짝 열기보다는 10분에서 15분 정도만 열어서 환기하고 바로 닫아주시는 게 도움이 돼요. 두 번째, 외출할 때는 반드시 마스크를 착용하세요. 이건 너무 당연한 이야기 같지만 실제로 이걸 꾸준히 실천하시는 분은 생각보다 많지 않아요. 특히 바람이 부는 날, 건조한 날일수록 꽃가루가 멀리 그리고 많이 날아다니거든요. 이런 날은 마스크가 필수예요. 그리고 외출하고 돌아오시면 현관에서 바로 겉옷을 털어주시는 습관도 중요합니다.
옷에 붙어있던 꽃가루와 미세먼지가 그대로 집 안까지 따라 들어오는 걸 막아주는 아주 간단하지만 효과적인 방법이에요. 세 번째, 외출 후에는 반드시 코와 눈을 씻어주셔야 해요. 여기서 특히 추천드리고 싶은 게 생리식염수를 이용한 코 세척입니다. 코 세척이라고 하면 좀 거창하게 느껴지실 수도 있는데 방법은 아주 간단해요. 약국에서 판매하는 코 세척용 식염수나 세척기구를 이용해서 한쪽 콧구멍으로 넣고 반대쪽으로 흘려보내는 방식으로 하루 한두 번 정도 해주시면 됩니다. 이렇게 하면 코 점막에 붙어있는 꽃가루와 먼지, 자극 물질들을 물리적으로 씻어낼 수 있어서 염증 반응 자체를 줄이는 데 큰 도움이 돼요. 실제로 여러 연구에서도 생리식염수 코 세척이 비염 증상 완화에 효과가 있다는 게 확인되고 있고요. 다만 너무 뜨겁거나 너무 차가운 물은 오히려 자극이 될 수 있으니까 미지근한 온도로 맞춰주시는 게 좋습니다. 네 번째, 실내 습도 관리를 철저히 하셔야 해요. 앞서 말씀드렸듯이 건조한 공기는 콧점막을 약하게 만들어요. 실내 습도는 40%에서 60% 사이로 유지해 주시는 게 이상적입니다. 가습기를 사용하시는 것도 좋은데 이때 가습기 청결 관리가 정말 중요해요. 물통 안에 곰팡이나 세균이 번식하면 오히려 그게 그대로 공기 중으로 퍼져서 비염을 더 악화시킬 수 있거든요. 그래서 가습기는 최소 이틀에 한 번은 물을 갈아주시고 물통도 자주 씻어서 말려주시는 게 필요해요. 가습기가 없으시면 젖은 수건을 널어놓거나 실내에 화분을 몇 개 두시는 것도 간단한 대안이 될 수 있습니다. 다섯 번째, 침구 관리예요. 사실 알레르기 비염의 큰 원인 중 하나가 진먼지 진드기인데 이 진드기가 가장 많이 서식하는 곳이 바로 이불과 베개, 매트리스예요. 침구는 최소 일주일에 한 번은 55도 이상의 뜨거운 물로 세탁해 주시는 게 좋아요. 진드기는 열에 약하기 때문에 뜨거운 물로 세탁하면 상당수가 제거됩니다. 그리고 진드기 방지 커버를 매트리스와 베개에 씌워주시는 것도 아주 효과적인 방법이에요. 햇볕이 좋은 날에는 이불을 널어서 자외선 소독도 함께 해주시면 더 좋고요. 앞서 말씀드린 60대 남자분 사례에서도 이 부분이 가장 큰 변화를 만들어냈다는 점 다시 한번 강조드리고 싶어요. 여섯 번째, 실내 공기청정기 활용법이에요. 공기청정기를 두시는 것도 좋지만 필터 관리가 안 되면 오히려 효과가 없거나 역효과가 날 수 있어요. 필터는 제품 설명서에 나온 주기대로 꼭 교체해 주시고 특히 침실에는 취침 시간에 맞춰 작동하도록 설정해 두시는 게 좋습니다. 잠자는 동안 코가 계속 자극을 받으면 숙면에도 방해가 되고 아침에 일어났을 때 증상이 더 심해지는 경우가 많거든요. 일곱 번째, 식습관도 무시할 수 없는 부분이에요. 알레르기 비염은 우리 몸의 면역 체계가 과민하게 반응하는 질환이기 때문에 면역 균형을 잡아주는 식습관이 도움이 됩니다. 대표적으로 오메가3 지방산이 풍부한 고등어나 연어 같은 생선, 그리고 항산화 성분이 풍부한 채소와 과일을 충분히 드시는 게 좋아요. 반대로 자극적인 음식, 특히 맵고 짠 음식은 비염 증상을 악화시킬 수 있으니 이 시기에는 좀 순한 음식 위주로 드시는 게 좋습니다. 그리고 꾸준히 물을 충분히 마셔주시는 것도 중요해요. 몸에 수분이 부족하면 점막도 함께 건조해지거든요. 하루 8잔 정도의 물을 나눠서 드시는 습관 꼭 챙겨보시면 좋겠습니다. 여덟 번째, 따뜻한 코 찜질이에요. 이건 정말 간단하면서도 효과가 좋은 방법인데요. 따뜻한 물수건을 코 위에 몇 분간 얹어주시면 콧점막의 혈액순환이 좋아지면서 막힌 코가 뻥 뚫리는 느낌을 받으실 수 있어요. 아침에 일어나서 재채기가 심하실 때 혹은 자기 전에 코가 막혀서 답답하실 때 이 방법을 써보시면 좋습니다. 저와 상담했던 분들 중에서도 이 간단한 방법으로 야간에 코 막힘 때문에 잠을 설치는 게 많이 줄었다고 하시는 분들이 꽤 계셨어요. 아홉 번째, 스트레스 관리와 규칙적인 수면이에요. 의외라고 생각하실 수 있는데 스트레스와 수면 부족은 면역 체계의 균형을 깨뜨려서 알레르기 반응을 더 심하게 만드는 요인이 됩니다. 특히 나이가 들수록 자율신경 조절 능력이 예전 같지 않기 때문에 충분한 수면과 규칙적인 생활 리듬이 비염 관리에도 직결됩니다. 매일 같은 시간에 자고 일어나는 습관, 그리고 하루 20에서 30분 정도 가볍게 걷는 운동을 꾸준히 해주시면 면역 균형을 잡는 데 큰 도움이 돼요. 다만 운동은 꽃가루 농도가 높은 시간대는 피해서 이른 아침보다는 늦은 오후나 저녁 시간에 실내에서 하시는 게 더 안전합니다. 열 번째, 약물 사용에 대한 올바른 이해예요. 많은 분들이 비염약을 드시다가 좀 나아지면 바로 끊으시는데 이게 오히려 증상을 반복적으로 악화시키는 원인이 될 수 있어요. 알레르기 비염은 염증이 서서히 가라앉아야 하는 질환이기 때문에 의사 선생님이 처방해 주신 기간만큼은 꾸준히 사용하시는 게 중요합니다. 특히 코에 뿌리는 스프레이형 약물은 즉각적인 효과보다는 며칠에서 몇 주에 걸쳐 서서히 염증을 가라앉히는 방식으로 작용하는 경우가 많기 때문에 조금 나아졌다고 임의로 중단하시면 다시 증상이 확 튀어오르는 경험을 하실 수 있어요. 약물 사용과 관련해서는 반드시 전문의와 상담하시고 자신의 증상 패턴에 맞는 처방을 받으시는 게 가장 안전합니다.
여기서 한 가지 꼭 짚고 넘어가고 싶은 게 있어요. 알레르기 비염을 그냥 대수롭지 않게 여기고 방치하시는 분들이 계신데 이게 방치되면 부비동염, 그러니까 축농증으로 이어질 수도 있고 중이염이나 수면무호흡 같은 다른 문제로도 번질 수가 있어요. 특히 코막힘이 심해서 입으로 숨을 쉬는 습관이 오래 지속되면 수면의 질이 떨어지고 이게 결국 전반적인 건강과 면역력 저하로까지 이어질 수 있습니다. 그래서 단순히 재채기 몇 번, 콧물 좀 나는 정도로 가볍게 넘기지 마시고 증상이 2주 이상 지속되거나 일상생활에 지장을 줄 정도라면 꼭 이비인후과나 알레르기 내과를 방문하셔서 정확한 검사를 받아보시는 걸 권해드려요. 요즘은 피부 반응 검사나 혈액 검사를 통해서 정확히 어떤 물질에 알레르기 반응이 있는지 확인할 수 있고 이걸 알면 훨씬 더 구체적이고 효과적으로 대응하실 수 있습니다. 정리해 드릴게요. 오늘 말씀드린 내용 핵심만 다시 한번 짚어보면 이렇습니다. 꽃가루 농도가 높은 오전 시간대 환기는 피하고 저녁이나 비온 뒤에 짧게 환기하기, 외출 시 마스크 꼭 착용하고 귀가 후에는 옷 털고 코와 눈 세척하기, 실내 습도는 40에서 60%로 유지하고 가습기는 청결하게 관리하기, 침구는 뜨거운 물로 자주 세탁하고 진드기 방지 커버 사용하기, 오메가3과 채소 위주의 식습관과 충분한 수분 섭취하기, 따뜻한 코 찜질로 혈액순환 돕기, 규칙적인 수면과 가벼운 운동으로 면역 균형 잡기, 마지막으로 처방받은 약은 임의로 중단하지 말고 꾸준히 사용하면서 증상이 지속되면 전문의와 상담하기. 이 8가지 오늘부터 하나씩이라도 실천해 보시면 분명히 달라지는 걸 느끼실 수 있을 거예요. 사실 알레르기 비염은 완치라는 개념보다는 관리라는 개념으로 접근하시는 게 더 현실적이에요. 매년 반복되는 이 시기를 어떻게 준비하고 어떻게 관리하느냐에 따라서 고생하는 정도가 확연히 달라집니다. 앞서 말씀드린 60대 남자분처럼 생활, 습관 몇 가지만 바꿔도 삶의 질이 눈에 띄게 좋아지는 경우를 정말 많이 봐왔어요. 그러니까 너무 조급해하지 마시고 오늘 알려드린 방법들을 하나씩 차근차근 실천해 보시면 좋겠습니다. 이번 환절기, 재채기와 콧물 때문에 더 이상 고생하지 마시고 오늘 말씀드린 생활 수칙들 꼭 실천해 보세요. 여러분의 건강한 하루하루를 항상 응원하겠습니다. 오늘 영상이 도움이 되셨다면 주변에 비염으로 고생하시는 가족이나 지인분들께도 꼭 공유해 주시고요. 다음 시간에는 또 다른 유익한 건강 정보로 찾아뵙겠습니다. 늘 건강하시고 다음에 또 만나요. 감사합니다.